오늘은 김정호 씨의 이야기입니다. 정호 씨는 은퇴를 앞두고 아내와 함께 작은 카페를 운영하고 있습니다. 손님들에게 따뜻한 커피와 차를 내어주며 평화로운 노후를 보내고 싶었지만 요즘 들어 큰 고민이 생겼습니다. 몇 달 전부터 목이 자주 아프고 기침이 멈추지 않았습니다. 처음엔 단순한 감기라고 생각했지만 약을 먹어도 잘 낫지 않았죠. 밤에는 목이 칼칼해져 잠을 설치고 아침이면 목소리가 제대로 나오지 않았습니다. 카페를 찾은 손님들이 "사장님, 감기 오래 가시네요?" 하고 말할 때마다 정호 씨는 부끄럽고 초라한 기분이 들었습니다. 그의 아내는 걱정스러운 눈빛으로 그에게 말했죠. "당신 병원에 다시 가봐야 하는 거 아니야?" 목소리가 너무 쉬었어. 하지만 그는 그 말을 대수롭지 않게 넘기려 했습니다. "괜찮아. 그저 나이 들어서 그런 것뿐이야." 하지만 속마음은 불안했습니다. 혹시 큰 병이라도 생긴 건 아닐까? 카페를 계속 운영할 수 있을까? 그러던 어느 날 친구들과의 모임에서 충격적인 일이 있었습니다. 말을 하려는데 목이 꽉 막히고 기침이 멈추지 않아 대화를 이어갈 수가 없었던 겁니다. 친구들은 "괜찮아?" 하고 물었지만 정호 씨는 얼굴이 화끈거려서 마치 도망치듯 그 자리를 떠야 했습니다. 그날 밤 그는 깊은 좌절감에 빠져들었습니다. 내가 이젠 사람들 앞에서 말도 제대로 못하는 건가 싶었습니다. 아내의 위로조차 귀에 들어오지 않았죠. 며칠 후 결국 이비인후과를 찾았습니다. 검사 결과 다행히 큰 병은 아니었지만 만성 인후염과 위산역류로 인한 목 자극이 계속 반복되고 있었던 것입니다. 의사는 이어서 말했습니다. 지금 상태로는 면역력이 약해져서 작은 자극에도 쉽게 염증이 생깁니다. 특히 카페에서 온종일 사람들과 대화하고 음료를 만드는 생활 방식이 목을 더 지치게 만들고 있습니다. 김정호 씨는 깊은 한숨을 내쉬며 물었습니다. "그렇다면 제가 어떻게 해야 할까요?" 그때 의사가 한 가지를 권했습니다. 그것은 바로 마누카 꿀이었습니다. 마누카 꿀은 뉴질랜드와 호주 일부 지역에서만 자라는 마누카 나무꽃에서 채취한 꿀입니다. 일반 꿀보다 강력한 항균 작용을 가진 성분, 바로 메틸글리옥살이 풍부하게 들어 있습니다. 이 성분은 세균의 증식을 억제하고 목의 염증을 가라앉히는 데 도움을 줄 수 있습니다. 그래서 단순한 달콤함을 넘어 상처 치유, 구강, 건강, 위염 완화 등 다양한 효능으로 주목받고 있습니다. 정호 씨는 반신반의하면서 마누카 꿀을 꾸준히 섭취하기 시작했습니다. 따뜻한 물에 타서 하루에 한두 번 마셨고 목이 아플 때는 그냥 한 숟갈 떠먹었습니다. 처음 며칠 동안은 별다른 변화를 느끼지 못했습니다. 그러나 2주 정도 지나자 놀랍게도 매일 밤 괴롭히던 목 통증이 서서히 줄어들기 시작했습니다. 아침에는 목소리도 한결 맑아졌습니다. 한 달쯤 지나자 손님들이 이야기했습니다. "사장님, 요즘 목소리가 다시 예전처럼 좋아지셨네요." 그 말을 듣고 김정호 씨는 환하게 미소 지었습니다. 아내가 안도하는 얼굴을 볼 수 있어 더 기뻤죠. 물론 마누카 꿀이 모든 걸 해결하는 기적의 약은 아니죠. 하지만 꾸준한 섭취와 생활 습관 개선이 그의 삶에 분명한 변화를 가져다 준 건 사실이었습니다. 여러분, 혹시 요즘 목이 자주 칼칼하거나 기침이 오래 지속되거나 위염으로 고생하고 있지는 않으신가요? 그건 단순히 나이가 들어서가 아니라 면역력이 약해지고 몸의 균형이 무너지고 있다는 신호일 수 있습니다. 생활 습관을 돌아보고 몸을 지켜주는 작은 습관을 하나라도 늘려보시길 권해드립니다. 마누카 꿀처럼 검증된 자연의 선물을 활용하는 것도 좋은 방법이 될 수 있습니다. 김정호 씨의 이야기는 특별한 사람의 얘기가 아닙니다. 이 이야기는 여러분의 이야기일 수도 있습니다. 건강은 어느 날 갑자기 무너질 수 있지만 작은 선택 하나가 평생의 삶을 지켜줄 수도 있습니다. 오늘 영상이 여러분의 건강을 지키는 작은 계기가 되길 바랍니다.